الحمد لله. الحمد لله وكفى، وسلام على عباده الذين اصطفى. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا. وقال تعالى: وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. وقال النبي عليه الصلاة والسلام: الكبر بطر الحق وغمط الناس. وقال النبي عليه الصلاة والسلام: لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر. صدق الله مولانا العظيم وصدق رسوله النبي الكريم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আল্লাহ পাকর দরবারত লাখো কোটি শুকরিয়া যে আল্লাহ পাক রব্বুল আলামিন আঁরা বেক্কুনরে সুস্থ রাখি জুমার নামাজ আদায় গরিবাল্লাই, মসজিদর মইধ্যে আইবাল্লাই তৌফিক দিয়্যে। আঁরা বেক্কুন আল্লাহর দরবারত একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। সামনে আইদ্দে জিলহজ মাস। পৃথিবীর হাজার হাজার বন্দা অলে হজ গরিবাল্লাই যার। আল্লাহ পাক রব্বুল আলামিন বেক্কুনরে সহি সালামতে ফুঁছিবাল্লাই তৌফিক দান গরক। বিশেষ গরি আঁরার এলাকাত্তুন যারা গেইয়্যে তারারেও সহি সালামতে ফুঁছিয়েরে হজ্জান আল্লাহ রাজি অইদে এন্ডিল্লা গরি গরিত ফারিবাল্লাই তৌফিক দান গরক, আমিন। সাথে সাথে আঁরা প্রত্যেকরে উমরা বা হজ গরিবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন। প্রত্যেক জুমার মইধ্যে বয়ান গরা যায়, মানুষ অলত্তে অসুখ লাগিলে, শরীরর মইধ্যে বেরাম অইলে, মানুষ ইবারে ডাক্তরর হাছে লই যন ফরে চিকিৎসার লাই, যাতে বেরাম্মান দূর অই যায়গই, গম অই যায়গই। ইয়ো আঁরা প্রত্যেকত্তে এক্কান কলব আছে, কলব। বউতকিয়ার কলব ইয়ান ফরিষ্কার। কলবর মইধ্যে ফেঁচ-টেঁচ নাই, অহংকার নাই। ফেঁচ নাই, এন্ডিল্লা কলবওয়ালা মানুষ খুব হম। অধিকাংশ মানুষর কলবর মইধ্যে ফেঁচ থাকে, গোয়াজ্জামি থাকে, অহংকার থাকে। এগিন বেয়াক্কিন রোগ অবা, ইন বেয়াক্কিন অসুখ। কলবরে ফরিষ্কার গরিবাল্লাই প্রত্যেক সাপ্তার মইধ্যে জুমার দিন হুজুরতারা বয়ান গরে, মানুষর কলবখান এক্কানা ফরিষ্কার গরিবাল্লাই। দাগওয়ালা কলব লই, অহংকারওয়ালা কলব লই মইল্লে মানুষ জান্নাতত যাইতো নু। কলব যদি ফরিষ্কার গরিয়েরে মরিত ফারেদ্দে অয়, মানুষ জান্নাতত যাইবো, ইয়ানত হনো সন্দেহ নাই। এতাল্লাই কলবরে চিকিৎসার লাই ওয়াজ লাগিবো। আবার বউতকিয়ার কলব বেশি হালা অই গেইয়্যে, দাগ অই গেইয়্যে, নষ্ট অই গেইয়্যে, অহংকারে ভরা। এন্ডিল্লা কলবরে ওষুধ হাবাইলে ওষুধে রিয়াকশন গরে। এন্ডিল্লা কিছু বন্দা অল আছে, কলব বেশি নষ্ট অই গেইয়্যে, হালা অই গেইয়্যে, অহংকারে ভর্তি অই গেইয়্যে, টিঁয়া ফইসা বউত, ক্ষমতা বউত, গার ঢাকে মানুষ যাইত ন ফারের। এন্ডিল্লা হদুয়া মানুষ আছে না নাই? ইউনর কলব নষ্ট অই গেইয়্যে। এগুনরে জোর গরি ওষুধ হাবাইলে রিয়াকশন গরে। যিবা ওষুধ হাবাইতো চায়, ইবার ফিছদি লাগে। বুঝিত ফাইজ্জো না বা? তইলে কলব নষ্ট অই যাইলে কলব ইয়ান ফরিষ্কার গরিবাল্লাই ওয়াজ লাগিবো। যুগে যুগে নবী অল বন্দা অলর কলব ফরিষ্কার গরিবাল্লাই ওয়াজ গরের। তবলিগ জমাতে কলব ফরিষ্কার গরিবাল্লাই ইতারার জমাতত ওয়াজ গরের। গরের নে ন গরের? ওয়াজ লাদ্দে কলব ফরিষ্কার অইবাল্লাই, আর হনো কিছুল্লাই ওয়াজ ন লাই। কলব ফরিষ্কার অই গেলে মানুষ ইবা নমাজ অটোমেটিক ফরিবো। কলব ফরিষ্কার অই গেলে ইবা আল্লারে মানিবো। কলব ফরিষ্কার অই গেলে ইবা রসুলর তরিকা অনুযায়ী চলিবো। কলব ফরিষ্কার অই গেলে ইবা মানুষরে জুলুম গইত্তো ন। কলব ফরিষ্কার অই গেলে ইবাত্তে অহংকার থাইকতো ন। বুঝিত আইয়্যের নে? কলব ফরিষ্কার অই গেলে ইবা জাকাত দিবো। কলব ফরিষ্কার অই গেলে ইবা কোরআন ফরিবো। কলব ফরিষ্কার অই গেলে ইবা কোরআনওয়ালার লই সম্পর্ক রাইবো। কোরআনওয়ালারে মহব্বত গরিবো। বুঝিত আইস্যি নে? এতাল্লাই আজিয়া আঁই আঁরার সমাজ, বিভিন্ন সমাজ, মুসলমান অলর সমাজ, সমাজর মানুষ অলত্তে কলবর মইধ্যে অহংকার ঢুকি গিয়ে। অহংকার আইয়্যে দে কিল্লে? ফইসা হরি বেশ থাকিলে অহংকার আইয়্যে, ইয়ান কিতাবত লেহা আছে। হদ্দে হুজুর, অমুক মানুষত্তে ফইসা হরি আছে, অহংকার নাই। উগ্গুয়া দুয়া এন্ডিল্লা থাকে ওবা। অধিকাংশ মানুষ বউত ফইসার মালিক অই গেইয়্যে, মনে মনে অহংকার আইয়্যে, শতানে গুতোই দে, এরি ডিস্টার্ব গরে দে। বড় বিল্ডিংর মালিক, অহংকার আইবো স্বাভাবিক। এলম আছে, অহংকার আইবো স্বাভাবিক। জ্ঞান আছে, বড় প্রফেসর, অহংকার আইবো স্বাভাবিক। বড় মুহাদ্দিস, অহংকার আইবার সম্ভাবনা আছে। বড় ক্ষমতাবান, ফিছদি ফোয়াছা লাইন ধরে 100, 200, অহংকার আইবার সম্ভাবনা আছে। ক্ষমতাত বর্তমানে আছে, অহংকার আইবার সম্ভাবনা আছে, আছে না নাই? তইলে অহংকার আইলে মানুষ ইবা ধ্বংস। আজিয়ে এত বছর যারা বড় বড় হতা হইয়্যিল, আঁরা দেক্কি, ইবা যে দলর অইবো, অহংকারের সাথে বুক ফাড়াই ফাড়াই হতা হইয়্যে, আজিয়ে আছে নে তারা? ইন আঁইও ন লরাই, অনেও ন লরন। আল্লায় ব্যবস্থা গইজ্জে দে। আল্লায় কেনগরি ব্যবস্থা গরিবো, ধরি তো ফাইত্তাম না। এতাল্লাই অহংকার থাকিলে মানুষ ইবারে আল্লায় নিস্ত নাবুদ গরি দে, ধ্বংস গরি দে। বর্তমানেও যারা অহংকারের সাথে দুনিয়ার মইধ্যে চলাফিরা গরিবো, মানুষ অলরে জুলুম গরিবো, ইতারার ফরিণতিও হারাফ অইবো। ফেরাউনে অহংকার গইজ্জে, আজিয়া হডে? নমরুদ গইজ্জে হডে? আবু জেহেল, আবু লাহাব গইজ্জে হডে? কারুনে গইজ্জে অহংকার হডে? বুঝিত আইস্যি নে? এই অহংকার সম্পর্কে আঁই কিছু আলোচনা গইজ্জুম, যেহেতু ইয়ান আঁরার সমাজর মইধ্যে ছাঁই গেইয়্যে, ইয়ানর হারনে মানুষ একে অফররে জুলুম গরের, ইয়ানর হারনে মানুষ একে অফরর লই দুশমনি গরের, ইয়ানর হারনে মানুষ একে অফররে চড়াও অর। এই সম্পর্কে আঁরার কলবখান এক্কানা ফরিষ্কার অইবাল্লাই আঁই গোলামর সহ বেক্কুনর কলব যাতে ফরিষ্কার অয়, কলবর চিকিৎসা অয়, এই নিয়তে আঁই কিছু হতা হইয়্যুম, আঁরা প্রত্যেকে আমল গরিবাল্লাই চেষ্টা গইজ্জুম। সূরায়ে বনি ইসরাইল 37 নম্বর আয়াত, আল্লাহ পাকে ফরমার, "ولا تمش في الأرض مرحا إنك لن تخرق الأرض ولن تبلغ الجبال طولا"। আল্লাহ পাকে ফরমাদ্দে, "ولا تمش في الأرض مرحا"। ও আঁর বন্দা, তোঁয়ারা জবিনর মইধ্যে অহংকারর সহিত চলাফিরা ন গইজ্জো, দাম্ভিকতার সহিত চলাফিরা ন গইজ্জো। "إنك لن تخرق الأرض", হদ্দে দাম্ভিকতার সহিত চলাফিরা গইল্লে জবিনরে ফাড়িতো ফাইত্তে নে, "ولن تبلغ الجبال طولا", এবং তুঁই পাহাড়র সমতুল্য অইত ন ফারিবে। পাহাড় বউত উচল ন না, অহংকার গইল্লে পাহাড়র সমান অইত ন ফারিবে, জবিন ফাড়িতো ন ফারিবে, অদে অদে থাহন ফরিবো। যেহেতু অতএব অহংকার গরি হনো লাভ নাই। আর এক আয়াতত আল্লাহ পাকে ফরমাদ্দে, "وله الكبرياء في السماوات والأرض وهو العزيز الحكيم"। আল্লাহ পাকে ফরমাদ্দে, হদ্দে আসমান এবং জমিনত, সাত আসমান সাত জমিনর মইধ্যে অহংকার গরিবো দে একমাত্র আল্লাহ। সমগ্র দুনিয়ারে বানাইয়ে দে ইবে, অহংকারর মালিক অইলদে ইবে, অহংকার গরিত ফারিবো দে ইবে। আল্লাহ নিজেই কোরআনে মজিদত ফরমার, আসমান এবং জমিনর মইধ্যে অহংকার গইত্তো চাইলে ফারে দে ইবার নাম অইলদে আল্লাহ। সুবহানাল্লাহ। 3 নম্বর আয়াত, সূরায়ে লোকমান, 18 নম্বর আয়াত খুলি চাইবেন। লোকমান হাকিম উগ্গা বড় দার্শনিক আছিল, বড় জ্ঞানী আছিল, বাংলা বইয়র মইধ্যে ইবার হতা আছে। কোরআনত ইবার হতা তুলি ধইজ্জে আল্লাহ। লোকমান হাকিম নিজর ফোয়ারে নসিহত গরের, কি হয়? ولا تصعر خدك للناس। ও আঁর ছেলে, লোকমান হাকিমে ফোয়ারে নসিহত গইজ্জে দে ইয়ান কোরআনত আল্লায় তুলি ধইজ্জে। সূরায়ে লোকমান 18 নম্বর আয়াত। ولا تصعر خدك للناس, ও আঁর ছেলে, মানুষ অকলরে অবজ্ঞা ন গরিবে, মানুষ অকলরে ছোট মনে ন গরিবে। ولا تمش في الأرض مرحا, এবং তুই জমিনর মইধ্যে অহংকারর সহিত চলাফিরা ন গরিবে, নম্রতা ভদ্রতার সহিত চলাফিরা গরিবে। إن الله لا يحب كل مختال فخور। কেননা নিশ্চয় আল্লাহ তাআলা অহংকারকারীরে ফছন্দ ন গরে। واقصد في مشيك واغضض من صوتك। লোকমান হাকিমে ফোয়ারে হদ্দে, واقصد في مشيك, ও আঁর ছেলে, জমিনর মইধ্যে তুঁই মইধ্যম ফন্থা অবলম্বন গরিয়েরে চলিবে। বেশি আস্তে আস্তে আঁডনর দরহার নাই, বেশি জোরে জোরে আঁডনর দরহার নাই। মইধ্যম ফন্থা অবলম্বন গরি জমিনর মইধ্যে তুঁই চলাফিরা গরিবে। واغضض من صوتك, আওয়াজরে উঁচু ন গরিবে, হনো ব্যক্তির লই হতা হইবার সমত আওয়াজরে ডঁর গরি হতা ন হইবে। ছোড গরি আওয়াজ গরিয়েরে বুঝে ফানি আস্তে আস্তে হতা হইবে। ইন লোকমান হাকিমে নিজর ফোয়ারে নসিহত গরেদ্দে। এগিনত্তুন আঁরাত্তে সবক হাসিল গরন ফরিবো, শিক্ষা হাসিল গরন ফরিবো। আর এক আয়াতত আল্লাহ পাকে ফরমাদ্দে, إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين। নিশ্চয় যে সমস্ত বন্দা অলে তকব্বুরি গরে, অহংকার গরে, বিভিন্ন হারনে অহংকার আইয়্যে বুলি হইলাম আঁই শুরু দিয়েরে। যারা দুনিয়ার মইধ্যে অহংকার গরে, আল্লাহ পাকে ফরমাদ্দে, إن الذين يستكبرون عن عبادتي, আঁর বন্দা অলর মইধ্যে যারা দুনিয়ার মইধ্যে অহংকার গরিবো, سيدخلون جهنم داخرين, অবশ্যই আঁই তারারে লাঞ্ছিত অবস্থার মইধ্যে জাহান্নামর মইধ্যে প্রবেশ গইজ্জুম। লাঞ্ছিত অবস্থাত বেইজ্জত গরিয়েরে জাহান্নামর মইধ্যে আঁই প্রবেশ গইজ্জুম। অহংকার ইয়ান আল্লাহ চাঁদর। আর এক হাদিসত আল্লাহ পাকে ফরমাদ্দে, আল্লাহর নবী ফরমাদ্দে, মুসলিম শরীফর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: الكبر بطر الحق وغمط الناس। হাদিস ইবা এক্কান আঁরার গত লাগিত ফারে। الكبر بطر الحق। আল্লাহর নবী ফরমাদ্দে, হদে যারা হক হতা উননর বাদে এনগরি মেলা দে, তোর হতা তোর জেফর লাগবোই বেডা, এন হয়, হয় না ন হয়? ন হমাতের। এন্ডিল্লা হদু আছে না নাই? এইল্লা হক হতা উনিয়েরে গল লাইগ্যি মসইদত ছাড়ি দিয়ে দে ন আছে? ইমাম সাবর লই ন মাতার দে ন আছে? সম্পর্ক বিচ্ছিন্ন গরি দিয়ে দে ন আছে? আছে। হক হতা গল লাইগ্যি। মনে গরো উগ্গুয়া মানুষ চুরি গইজ্জে, ইতারে অনে চুর হইয়্যো, ইতে গরম অই গেইয়্যে। তইলে নিশ্চয় তুই চুরি গইজ্জো, গরম অইয়্যো। যদি তুই চুর ন অইতে, ইতে চুর হইলে তুই গরম ন অইতে। তুই চুরি গইজ্জো দে, ইতে চুর হইয়্যে, তোঁয়ার গত লাইগ্যে, অবশ্যই তুই চুরি গইজ্জো দে গরম অইয়্যো দে। যদি গরম ন অইতে, আঁরা মনে গইজ্জুম দে তুই চুরি ন গরো। বুঝিত ফাইজ্জি না বা? তইলে الكبر بطر الحق, আল্লাহর নবী ফরমাদ্দে, হদে যারা হক হতারে মেলা দে, যারা হক হতারে কি দে? মেলা দে, কোরআন হাদিসর হতারে, তোর হতা তোর জেফর লাগবোই বেডা, নমাজ উদ্দো ফইত্তো ন বেডা, গুস্সা অইয়্যে দে হুজুরর লই, নমাজ ন ফরর দে আল্লাহ। গুস্সা অইয়্যে দে কার লই অবা? হুজুরর লই। নমাজ ছাড়ি দিয়ে দে আল্লাহর গিত। তোর হতা তোর জেফর লাগবোই বেডা। এই আল্লাহর নবী ফরমাদ্দে, যারা হক হতা মেলা দে, ইয়ানরে হয় দে অহংকার। وغمط الناس, যারা মানুষ অলরে ছোড মনে গরে, অবজ্ঞা গরে, দাম ন দে, ইয়ানর নাম অইলদে অহংকার। আঁত্তে বউত ফইসা, কুডি টিঁয়া, যেনে এনে হামাই দে এরি, যেন্দি ফাইজ্জে এরি। কিন্তু আঁই মানুষ অলরে মূল্যায়ন ন গরি, দাম ন দি, মানুষ অলরে ছোড মনে গরি, মানুষ অলরে ফাত্তা ন দি, ইয়ানরে হয় দে অহংকার। এইল্লা অহংকারওয়ালা ব্যক্তি মরণ মত্তন জাহান্নাম। কুডি টিঁয়া অইয়্যে ওয়া আল্লায় দিয়ে দে অইয়্যে এরি। আল্লায় নিতে ইয়ান হতক্কন লাইবো তোঁয়াত্তুন টিঁয়া। এতাল্লাই টিঁয়ার উদ্ভব দিয়েরে মানুষর লই হারাফ বেবহার গরিবারা, টিঁয়া উন নিতে আল্লায় হতক্কন লাইবো? আল্লাত্তে 1 মিনিটও লাইগতো ন টিঁয়া উন নিতে। তুই মরণর বিছানাত শুইলে কুটি টিঁয়া ব্যাংকত আছে দে, মরণর বিছানাত শুইলে কুটি টিঁয়া উন হনে হাইবো? ইন আরকজনর টিঁয়া। এনে তুঁই জমা রাইক্কো দে বা তুঁই। ব্যাংকর মইধ্যে হেফাজত গইত্তে লাইগ্গো দে তুঁই, টিঁয়া উন তোঁয়ার ন। আল্লার নবী হদ্দে যেগিন হাই ফেলাইয়ো, যেগিন ফিঁদি ফেলাইয়ো, ইন অইলদে তোঁয়ার। ব্যাংকত রাই দিয়ে দে টিঁয়া উন তোঁয়ার ন, তুঁই মরণর ফরে আরকজনর। তইলে ইগুনর উঅরে ভর দিয়েরে অহংকার গরনর হনো জরুরত নাই। বুঝতে পারছো? তইলে আল্লার নবী ফরমাদ্দে, হক হতারে যারা মেলা দে, ইয়ানরে হয় দে অহংকার, মানুষ অলরে যারা ছোড মনে গরে, ইয়ানরে হয় দে অহংকার। আর এক হাদিসত, মুসলিম শরীফর রেওয়ায়ত, قال النبي صلى الله عليه وسلم: لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر. আল্লার নবী ফরমাদ্দে, ওই ব্যক্তি জন্নতত প্রবেশ ন গরিবো, হদ্দে যেই ব্যক্তির কলবর মইধ্যে সরিষার দানা ফরিমাণ অহংকার আছে। সরিষার দানা একবারে ছোড, অবা, একবারে ছোড। সরিষার দানা ফরিমাণ হনো ব্যক্তির অন্তরত অহংকার তাইলে ব্যক্তি ইবে জন্নতত প্রবেশ ন গরিবো, মুসলিম শরীফর রেওয়ায়ত। আর এক হাদিসত আল্লার নবী ফরমাদ্দে, من تكبر وضعه الله في أعين الناس صغير. হদ্দে যে ব্যক্তি অহংকার গরে, আল্লাহ পাক রব্বুল আলামিন মানুষর নজরর মইধ্যে ব্যক্তি ইবেরে ছোড গরি দে। وفي نفسه كبير, ইতে নিজর নজরত নিজে বড়, কিন্তু মানুষর নজরত ছোড। ইন আল্লায় গরি দে, حتى لهو أهون عليه من كلب أو خنزير. আল্লার নবী ফরমাদ্দে, হদ্দে ইহা তক কে শেষ ফইজ্জন্ত অহংকারকারী ব্যক্তি ইবে কুত্তা এবং শুয়রত্তুনও হারাফ অইবো। ইয়া হনে হদ্দে? আল্লার নবী। حتى لهو أهون عليه من كلب أو خنزير. কুত্তা এবং শুয়রত্তুনও নিকৃষ্ট যিবা অহংকার গরে। আর এক হাদিসত আল্লার নবী ফরমার, তিরমিজি শরীফর রেওয়ায়ত, قال النبي صلى الله عليه وسلم: يحشر المتكبرون أمثال الذرة يوم القيامة. তিরমিজি শরীফর রেওয়ায়ত। অহংকারকারী ব্যক্তি অলরে আল্লার নবী ফরমাদ্দে কিয়ামতর দিন পিপিলিকার সুরতে, পিপিলিকার সুরত মানি পিপিলিকা ছোড ন না, ফেঁরা ইবে এন্ডিল্লা ছোড অবস্থাত বেইজ্জত গরি তুলিবো হাশরর মাঢত। قال النبي صلى الله عليه وسلم: يحشر المتكبرون أمثال الذر يوم القيامة. তিরমিজি শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, কিয়ামতর দিন অহংকারকারী ব্যক্তি অলরে কিয়ামতর মাঢত, হাশরর মাঢত পিপিলিকার মতো ছোড অবস্থাত তুলিবো। কিন্তু বিয়াগ্গিন মানুষর সুরত থাকিবো, আত ঠেং বিয়াগ্গিন, কিন্তু ছোড গরিয়েরে তুলিবো, বেইজ্জত গরিয়েরে তুলিবো। মানুষ অলে অহংকারকারী ব্যক্তি অলরে ফা দিয়েরে উঁড়িবো হাশরর মাঢত। অহংকার বউত হারাফ জিনিস। আর এক হাদিসত, ইবা অইলদে হাদিসে কুদসি, আঁই যিবা ফইজ্জুম এহন। কিতাবর নাম অইলদে সহিহুল জামে, ওই কিতাবর হাদিস। قال الله تبارك وتعالى، قال النبي صلى الله عليه وسلم: الكبرياء ردائي. আল্লাহ পাকে ফরমাদ্দে হাদিসে কুদসির মইধ্যে, হদ্দে আঁর অহংকার ইয়ান অইলদে আঁর চাদর। فمن نازعني في ردائي قصمته. সহিহুল জামে নামক কিতাব। হদ্দে যে ব্যক্তি আঁর চাদর লইয়েরে টানাটানি গরিবো, অর্থাৎ অহংকার গরিবো, অহংকার ইয়ান আঁই খোদার চাদর। যে ব্যক্তি আঁর চাদর লইয়েরে টানাটানি গরিবো, আল্লাহ পাকে ফরমাদ্দে, قصمته, ইতার গর্দানা আঁই ছিঁড়ি ফেলাইয়ুম। ইয়ানর মানি অইলদে আঁই ইতারে নিস্তে নাবুদ গরি দিয়ুম, হিরোত্তুন জিরো বানাই দিয়ুম। এত বছর যারা হিরো আছিল, ইতারা এহন জিরো। এত বছর জিরো যারা আছিল, এহন ইতারা মনে গরেদ্দে আঁরা হিরো। বুঝতে পারছি না বা? ক্ষমতার মালিক হন? আল্লাহ। کچھ ہونا میرا ذلت خواری کا سبب ہے، یہ ہے میرا اعزاز کہ میں کچھ بھی نہیں ہوں۔ ہم خاک نشیں نو کن مسند پہ بٹھائے، یہ عشق کی توہین ہے، اعزاز نہیں ہے۔ یہ عشق کی توہین ہے، اعزاز نہیں ہے۔ বুজুর্গ অলে ফরমার, কি হয়, کچھ ہونا میرا ذلت خواری کا سبب ہے، হদে নিজরে কিছু মনে গরন, আঁই একটা কিছু, কুটি টিঁয়ার মালিক, আঁত্তে ফাঁচকান বিল্ডিং, আঁই ক্ষমতার মালিক, চেয়ারর মালিক, এলমর মালিক, বড় মুহাদ্দেস, বড় দার্শনিক, বড় প্রফেসর, নিজরে কিছু মনে গরন। বুজুর্গ অলে ফরমাদ্দে ইয়ান হালাকিল্লাই, ধ্বংসল্লাই যথেষ্ট। ইয়ান ধ্বংসল্লাই কি রবা? যথেষ্ট। کچھ ہونا میرا ذلت و خواری کا سبب ہے، یہ ہے میرا اعزاز کہ میں کچھ بھی نہیں ہوں۔ ہم خاک نشین کو نہ مسند پہ بٹھائے۔ বুজুর্গ অলে ফরমাদ্দে, হদে ওয়া আঁরা বুজুর্গ অলরে তোঁয়ারা উচ্চ মকামত ন বোয়াইয়ো, বেশি টাইটেল ন দ্যো, ফাম ন দ্যো। হদে আঁরার লই আল্লার লই যেই সম্পর্ক আছে, সম্পর্ক ইয়েন বিচ্ছিন্ন অই যাইবো। আঁরারে নিচে বইবেল্লাই সুযোগ দঅ, টাইটেল ন দ্যো, আঁরার নামর শুরু দিয়েরে আঁরারে উচ্চ মকামত বোয়াইবেল্লাই চেষ্টা ন গইজ্জো, আঁরারে নিচে বইবেল্লাই সুযোগ দঅ। کچھ ہونا میرا ذلت و خواری کا سبب ہے، یہ ہے میرا اعزاز کہ میں کچھ بھی نہیں ہوں۔ ہم خاک نشین کو نہ مسند پہ بٹھائے، یہ عشق کی توہین ہے، اعزاز نہیں ہے۔ তইলে ছোড মনে গরন নিজরে, অহংকার অন্তরত্তুন বাইর গরি দন। এরফরে আইয়ন উগ্গা মেসাল দি, উদাহরণ। বুঝিবেল্লাই চেষ্টা গরিবেন, একবারে কমপ্লিট ক্লিয়ার বুঝত আইবো মেসাল ইবা দিলে। অহংকারর চাইর স্তর। 1 নম্বর অইলদে অহংকারর বিচি, 2 নম্বর অইলদে অহংকারর বিচির ইয়ার ফরে চারা, 3 নম্বর অইলদে অহংকারর গাছ, 4 নম্বর অইলদে অহংকার গাছর ফল। ইয়নরে আরবির মইধ্যে চারগো শব্দ আছে। 1 নম্বর অইলদে উজুব, উজুব মাইনি অহংকারর বিচি। 2 নম্বর কিবির, কিবির মাইনি চারা। বিচিত্তুন যিবা ডেম ফারি উডে ইবারে চারা হয়। 3 নম্বর অইলদে তাকাব্বুর, অহংকারর গাছ। 4 নম্বর অইলদে অহংকারর গাছর ফল, এস্তেকবার। উজুব, কিবির, তকব্বুর, এস্তেকবার। চারগো শব্দ আরবিত আছে ওয়া। মেসাল আজো শেষ নয়, হতার হতা। অনত্তে এক্কান গুণ আছে, অনে বড় ডাক্তার, অনে বড় জ্ঞানী, দার্শনিক, ক্ষমতাবান। অনর নিজে নিজে ভাইবতে লাইগ্গুন, গুণ ইয়েন অন্তরর মইধ্যে ভাইবতে লাইগ্গুন, ইয়েনরে হয় দে অহংকারর বিচি। ভাবনর ফরে মুখ দিয়েরে উচ্চারণ গইজ্জুন, আঁই বড় ডাক্তর, আঁই বড় আলেম, আঁই বড় জ্ঞানী, আঁই বড় চেয়ারম্যান, আঁই বড় ক্ষমতাধর। তইলে মনে মনে ভাইব্বুন দে ইয়েন অইলদে বিচি। বিচি যেত্তে অইয়ে অহংকারর ইবাত্তুন চারা ন অইবো না? তই মুখ দিয়েরে অনর গুণ ইয়েন অনে উচ্চারণ গইজ্জুন, ইয়েনরে হয় দে চারা। চারা অনর বাদে চারা ইবা গাছ অইবো বা, গাছ কেন অইবো? অনর গুণ ইয়েন অনে আরেকজনর লই তুলনা গরিলেন, আঁই অমুকত্তুন ভালা, আঁই অমুকত্তুন ডাক্তরর দিক দিয়েরে ভালা, আঁই অইতেত্তুন আলেম অনর দিক দি ভালা। আরেকজনর লই তুলনা গইল্লে ইয়েনরে হয় দে অহংকারর গাছ। বিচিও ফাইলেন, চারাও ফাইলেন, গাছও ফাইলেন। ফল ন ধরিবো, গাছ যেত্তে অইয়ে ফল ধরিবো তো। এর ফরে দিয়েরে অনে গইল্লেন কি, আরেকজনর জুলুম গরিলেন ক্ষমতা দিয়েরে, গুণ ইয়েন দিয়েরে আরেকজনর জুলুম গরিলেন, ইয়েনরে হয় দে অহংকার গাছর ফল। যে ব্যক্তির অন্তরত অহংকারর বিচি তাইবো জাহান্নামি, অহংকারর চারা তাইলেও জাহান্নামি, অহংকারর গাছ তাইলেও জাহান্নামি, অহংকার গাছর ফল তাইলেও জাহান্নামি। সুবহানাল্লাহ। তইলে চন, এই মেসাল ইবা অহংকারর চাইর স্তর বুঝাইলম। এর ফরে আইয়ন। বুজুর্গ অলে ফরমার, مٹا دو اپنی ہستی کو، اگر کچھ مرتبہ چاہو کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ হদ্দে ওয়া, তুঁই যুদি বড় কিছু অইতো চঅদ্দে, তইলে নিজর আমিত্বরে মিটাই দঅ। বড় কিছু অইতো চাইলে, যেন নাকি মোমবাত্তি, মোমবাত্তি আলো দিবাল্লাই নিজরে মিটাই দের নে ন দের? আগুনর মইধ্যে জ্বলি যারগই শুধু এক্কানা গরি আঁরারে আলো দিবাল্লাই। হদ্দে মোমবাত্তির মতো নিজরে মিটাই দঅ, ভদ্রতা অবলম্বন গরো, বিনয়ী অবলম্বন গরো, অহংকার অন্তরত্তুন বাইর গরি দঅ, তইলে তুঁই একটা কিছু অইত ফারিবা বড় অইলে। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ ইয়ার ফরে আইয়ন আরেক্কান হতা বুঝই, ইয়ান কি? হাট্টল বিচি আছে, হাট্টল বিচি, আমর ভুট্টা। হাট্টল বিচি আমর ভুট্টারে মানুষে মেডির মইধ্যে গাড়ি দে, গাড়ি দিয়নর বাদে চারা অয়, গাছ অয়, হাজার হাজার শত শত টেইল অয়, ফাতা অয়, এর ফরদি এরে হাট্টল ধরে, শত শত হাট্টল, শত শত আম ধরে। হাট্টল বিচি এবং আমর ভুট্টা যুদি হইতো দে অবা, আঁই আছিলাম দে হাট্টল গাছর উদ্দিয়েরে হাটল ভিতরে, হাট্টলর ভিতরে। আমর ভুট্টায় যুদি হইতো, আঁই আছিলাম দে আম গাছত, আমর ভিতরে, আঁরে মেডিত কিল্লা গারদ্দে অবা? মেডিত ন গারিস, আঁই মেডিত ন তাইক্কুম, আঁই উঅরে আছিলাম। আমর ভুট্টা, হাট্টল বিচি যুদি অহংকার গইত্তো দে, গাছ ন অইতো, চারা ন অইতো, হাজার হাজার ফল ন ধইত্তো, মানুষ অলে উপকার ফায়দা হাসিল গরি ন ফাইত্তো। অহংকার ন গরে দে হাট্টল গাছ অইয়ে, অহংকার ন গরে দে শত শত হাট্টল ধরের, মানুষ অলে হার না ন হার। অহংকার ন গরে দে আম গাছত শত শত আম ধরের, মানুষ অলে হার না ন হার। অনে আঁই যুদি অন্তরত্তুন অহংকার ফেলাই দি, আঁর দ্বারাই সমাজর উন্নয়ন অইবো না ন অইবো, এক্কানা হঅ না। کچھ ہونا میرا ذلت خواری کا سبب ہے، یہ ہے میرا اعزاز کہ میں کچھ بھی نہیں ہوں۔ ہم خاک نشیب نوک نمس نبتِ بھٹائے، یہ عشق کی توہین ہے، اعزاز نہیں ہے۔ কিতাবর মইধ্যে উগ্গা স্মরণীয় উক্তি লেইক্কি, ইয়াদ রাইবেন। ইয়েন কি? হয়দে ওয়া, আঁরা মানুষ অলে ফথমে আছিলাম দে নাফাক ফানি, বাফর ফিডুত্তুন নাফাক ফানি ইয়েন বাইর গইজ্জে, ইয়েন দিয়েরে আঁরে বানাইয়ে। তইলে সর্বপ্রথম আছিলাম দে নাফাক, সর্বশেষ আঁরার কি নাম হয়দে ফরিণতি অইবো দে দুর্গন্ধযুক্ত এক্কান শরীল। বিচকেন দিয়েরে যে আঁরা বাঁচি আছি, চলাফিরা গরির, ইয়েন অইলদে কিছু ফেহানা ফেডত লইয়েরে ঘুরাফিরা গরির। তইলে এই উক্তি ইয়েন যে ব্যক্তির অন্তরত তাইবো, ইতে হনদিন অহংকার গরি ন ফারিবো। আঁরা আছিলাম দে নাফাক ফানি, নাফাকত্তুন আল্লায় বানাইয়ে, বিচকেন দি কিছুদিন নাফাক বহন গরিয়েরে চলাফিরা গরির, শেষদিয়েরে মরি যাইয়ুম, মরণর বাদে নাফাক, মরণর বাদে শরীল দুর্গন্ধযুক্ত অইবো অবা। এই উক্তি ইয়েন কলবে কলবে রাইলে অন্তরত্তুন অহংকার বাইর ন অইবো, অন্তরর মইধ্যে আর হনদিন অহংকার ন তাইবো। সুবহানাল্লাহ। জুনাইদে বগদাদি বড় বুজুর্গ নঅ? জুনাইদে বগদাদি এবং আরো হদুয়া মানুষ মসজিদর মইধ্যে বই রইয়ে, কিতাবত লেহেদ্দে। উগ্গা মানুষ মসজিদর দরজাত আইয়েরে ঘোষণা দিয়ে, কিতাবত লেহেদ্দে। হয়দে ওয়া, মসজিদর ভিতরে সবচেয়ে নিকৃষ্ট মানুষ যিবা আছে, ইবা এহন বাইর অ। ঘোষণা দিয়ে, এন্ডিল্লা ঘোষণা দিয়ে। আচ্ছা, মসজিদর মইধ্যে বউত মানুষত জুনাইদে বগদাদি সেরা বুজুর্গ, জগৎ বিখ্যাত বুজুর্গ, ইবা সেরা নঅ না? এক ঘোষণা ফঅনর সাথে সাথে জুনাইদে বগদাদি বাইর অই গিয়ে। মানুষ ইবা আশ্চর্য অই গিয়ে, ঘোষণা দিয়ে অইন্যা ইবা। অবুক, এত জগৎ বিখ্যাত বুজুর্গ ইবা কেনে বাইর গরি, আঁই হনো বেয়াদবি গরি ফেলাই না? মসজিদর ভিতরে যিবা সর্বনিকৃষ্ট মানুষ ইবা বাইর অই যঅ গই, এন হঅনর সাথে সাথে জুনায়েদে বোগদাদি মসজিদত্তুন সুরসুরাই বাইরে গিয়ে, বাকিগুন বেগ্গুন বই রইয়ে। এ হতা ইয়ান জুনায়েদে বোগদাদির উগ্গা উস্তাদ আছিল, ইবার নাম আছিল দে সারি সকতি। ইবারে হইয়ে মানুষ অলে যাইয়েরে, হুজুর, মসজিদর মইধ্যে ঘোষণা গরা গিয়ে, সবচেয়ে নিকৃষ্ট মানুষ ইবা বাইর অই যঅ। জুনায়েদে বোগদাদি মুহূর্তর মইধ্যে বাইর অই গিয়ে হুজুর। জুনায়েদে বোগদাদির শেখ সারি সকতি ফরমাদ্দে, হদে এই হারনে জুনায়েদ আজিয়া জুনায়েদে বোগদাদি অইয়ে, জগৎ বিখ্যাত বুজুর্গ অইয়ে। সুবহানাল্লাহ। হদে জুনায়েদে বোগদাদির অন্তরত অহংকার ন আছিল দে, এতাল্লাই বাইর অই গিয়ে, আর হনিকিয়ায় বাইর ন অয়। ইয়ানে জুনায়েদরে জুনায়েদে বোগদাদি বানাইয়ে, জগৎ বিখ্যাত সেরা বুজুর্গ বানাইয়ে। کچھ ہونا میرا ذلت و خواری کا سبب ہے، یہ ہے میرا اعزاز کہ میں کچھ بھی نہیں ہوں۔ ہم خاک نشیں نوح کو نہ مسند پہ بٹھائے، یہ عشق کی توہین ہے، اعزاز نہیں ہے۔ আর এক্কান হতা হই। ইবলিস ন আছে ইবলিস, ইবলিস শয়তান। কিতাবত লেইক্কে এত্তুন আঁই অনরারে হইর। ইবলিস হত বড় বুজুর্গ আছিল, হতিক্কিন ডিগ্রি আছিল ইবলিসত্তে। কিন্তু অহংকারর হারনে লানত প্রাপ্ত অইয়ে দে। এন্ডিল্লা ডিগ্রি নবী অল ছাড়া পৃথিবীত হনো বুজুর্গত্তে নাই। আঁই ডিগ্রি ইন হইর, এক্কান এক্কান ধরি লঅ। ইবলিসত্তে হতিন ডিগ্রি আছিল। ইবলিসে 80,000 বছর আল্লার এবাদত গইজ্জে, কিতাবত লেহেদ্দে 1,25,000 বছর, 80,000 বছর আল্লার এবাদত গইজ্জে ইবলিস অনর আগদিয়েরে। এর ফরদিয়েরে দ্বিতীয় লম্বর ডিগ্রি অইলদে 20,000 বছর ফেরেস্তা অলরে ফরাইয়ে অবা। ইবলিসে 20,000 বছর ফেরেস্তা অলর আলেম আছিল, উস্তাদ আছিল। 2 লম্বর ডিগ্রি গেল। 3 লম্বর, 30,000 বছর আরশ বহনকারী ফেরেস্তা অলর সর্দার আছিল ইবলিসে। 30,000 বছর আরশ বহনকারী ফেরেস্তা অইলদে আষ্ট-জন, ইতারার সর্দার আছিল ইবলিসে, ইয়ান 3 লম্বর ডিগ্রি। 4 লম্বর ডিগ্রি অইলদে 14,000 বছর লাগাতার আরশর তাওয়াফ গইজ্জে, 14,000 বছর লাগাতার আরশর তাওয়াফ গইজ্জে। ইয়ান অইলদে 4 লম্বর ডিগ্রি। 5 লম্বর ডিগ্রি অইলদে 40 বছর জান্নাতর ফাহারা দিয়ে ইবলিসে। হ বছর? 40 বছর জান্নাতর ফাহারাদারি গইজ্জে ইবলিসে, এই তিন ডিগ্রি তাহনর বাদেও। এরফরে 8 লম্বর ফারা 11 লম্বর ফিষ্টার মইধ্যে আছে অবা, قال أنا خير منه خلقتني من نار وخلقته من طين। উগ্গা শব্দ قال أنا خير, আঁই আদমত্তুন ভালা, এই শব্দ ইবা হইয়ে দে ইবলিসে। আদমরে আঁই সিজদা ন গইজ্জুম, আদমত্তুন আঁই ভালো। এই ভালো হইয়ে দে ইয়ানে ডিগ্রি বেয়াক্কিন নষ্ট অই গিয়ে, ধ্বংস অই গিয়ে, নিস্তানাবুত অইয়েরে ইবলিসে লানত প্রাপ্ত অইয়ে। হতিন ডিগ্রি অবা, হনো বুজুর্গত্তে আছে না? হতিন ডিগ্রি বেয়াক্কিন নষ্ট অই গিয়ে অবা। কুটি কুটি টিঁয়া তই অহংকার গইত্তে লাইগ্গে, বেয়াক্কিন নষ্ট অই যাইবো। বেয়াক্কিন ধ্বংস অই যাইবো অবা। আল্লাহ পাক রব্বুল আলামিন।